আলাইকুম, স্বাগতম জানাচ্ছি সিলেটের ম্যাগাজিন টিভি থেকে আজকের কাজির বাজার দেখার জন্য। আসলে শেষ বাজার হচ্ছে কাজির বাজার, কুরবানির ঈদের শেষ দিন। আমরা আশা করব আপনারা যারা আছেন অবশ্যই আজকের এই বাজারের লাইভটি উপভোগ করবেন। কয় মন মাংস? কোনটা? কত দাম হয়? কত দাম হয়? বাজার একটু লামাইল না কিতা? কত মানুষ দেখি বাজারো? তিন সিঙ্গালা গরু উঠছে নি একটা? ভালো না কইলো একজনে, হ্যাঁ? আমরা ভলান্টিয়ার ভাই, আমরা তো তোমরা তো কইতে আরো মানুষে মাতে না নি? আমরা দায়িত্ব আমরা পালন করাম, রাস্তাঘাট ক্লিয়ার রাখা। এই, এই, বিশাল বলে। যাই হোক, কাজির বাজারে মানুষের জায়গা হচ্ছে না, প্রচুর পরিমাণ মানুষ। তবে বিক্রেতারা বলছেন ইতিমধ্যে দাম কম হচ্ছে, গরুর দাম বেশি উঠে নাই। হাঁটতে হাঁটতে শেষ হয়ে গেছে রে গো। অনেক বড় বড় গরু আছে। শেষ নিজে গেছে কাজির বাজার আইয়া হকল গরু সব জায়গা থাকি। হ্যাঁ, পেছকুন্দা মারি তুই বল। বিশাল, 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 বিশাল। বিশাল, বিশাল, বিশাল। বিশাল, খালি বিশাল, ভুল করছি। কিতা অবস্থা ভাই? আলহামদুলিল্লাহ ভাই, ভালা। বাজারর অবস্থা কিতা বুঝইন? বাজারর অবস্থা ভাই, সন্ধ্যার আগে বা সন্ধ্যার পরে মোটামুটি ভালা আছিল। এখন বড় গরু একটু টান। মানে বড় গরু টানি গেছে নি এখন? আর ছোট গরু? ছোট গরু এখনো দাম দর হইছে না, পোনা মানে। হ্যাঁ। গরু তো বিকের, ভালা গরু দেখা যায়। আলহামদুলিল্লাহ, খুব ভালো বিকের। এখন দেখে আলি আলি লইয়া যাইরা। কত হইছে ভাই এটা? 5 টাকা না, কত? কত কইলা আমি বুঝছি। সিলেটের magazine YouTube channel. আমরা ও গরু দাম ওরাম আপনার। লাইভ চলে। বিচারা কইছইন একবারে 1 লাখ। কোনটা? ওটা, ওটা। ও লালটা নি? জি। সিলেটের আমরা দাম ম্যাগাজিন। ধরে বকরাম। ম্যাগাজিন। তো আমরা মুরব্বী হিসাবে দাম ওরা কত কইছইন একটু তাইনে মাতাইলে পাইলিবা। কিন্তু আমরা পুরানা মানুষ। কিতা দাম দর চলের নি? কত দাম দর হইছে? সেলিম ভাই নাকি? না, কোথা? হ্যাঁ। তো যাই হোক। সেলিম ভাই। সেলিম ভাই। কিতা? গফফার ভাই। তো গফফার ভাই। যাই হোক, আসলে বাজারের অবস্থা, তিন সিঙ্গালা গরু কোন সাইডে? জি? তিনটা সিঙ্গালা। সিলেট উঠিছে নাই? হয়, ওই সাইডে বলে একটা আছে। এটা মনে হয় গুজব হইতে পারে। আচ্ছা, আদৌ আমি দুইবার আইছি মার্কেট হইলে। শুনছেন না নি? বাজারে পাইছি না। তিন সিঙ্গালা, এটা শুনছো না নাম? তিন সিঙ্গালা কোন সাইডে? আমরাও আইছি, দেখছি। সিলেটের ম্যাগাজিন। বিশাল, বিশাল, খালি বিশাল। খালি বিশাল। বিশাল ছাড়া কোনো মাত নাই, জানি? না, না, কোনো মাত নাই, খালি বিশাল। এখন তো বড় বিপদে পড়লাম স্যান্ডেল পিন্দিয়া। যাই হোক, পাড়াইয়া আর গরুর গোবর দিয়া এখানে চেক করি ফেলাইছে না, বাস, উড়িয়া বেড়াইয়া। আহা। অবস্থা খারাপ। ভাই সাহেব, লগে থাকউক্কা, শেষ খেলা, ফাইনাল খেলা অই যার আজকে। ও আচ্ছা, কত মোটা মোটা গরু, সুলতান বলে এটা মৌলভীবাজার। বহুত বড় বড় গরু আছে। আমরা আছি বাজারো। শুনছি তিন সিঙ্গালা গরুর সন্ধান পাওয়া গেছে। হ্যাঁ? না, 1 লাখ 20 অইলে বেশি অইযিবো। থুড়া কমাইয়া, থুড়া কমাইয়া কও। হ্যাঁ? বাজার নষ্ট অই গেছে নি? বাজার অস্তা। বিশাল, কত বিকছে রে ও? কত বিকছে? 45, আর ইটা কত? 45, 45 নি? 45, 45, 90। কিতা ভাই, কোন চ্যানেল? এগু সিলেটের magazine, YouTube channel. তিন শিংআলা গরু এটা উঠছে, ওটা খামে দি। হয়, হয়। ও ভাই, উঠছে বলে একটা। বিশাল নি একটা, এটা গাই লাগে নু। যাই হোক, আপনারা দেখরা, গরু বেশি বিকের নি? হকলতানো নিজে গেছে আইয়া কাজির বাজার। এখন তো আশপাশের বাজারো আর গরু নাই দেখলাম এখন। সব আইছইন অখানো। মুরব্বির মাইর যে এসরাইতে, ও কাজির বাজারো মাইর লই এসরাইতে। কিতা দামুম কিতা গরুর? 2 লাখর উপরে ভাই। না, হিখান না, কইছি বাজারর অবস্থা কিতা? আছে, ভালা আছে, খারাপ নাই। বড় গরুর দাম বুলে বাড়ি গেছে অখন। জি, বড় গরুর দাম একটু বেশি। বেশি। সন্ধ্যার আগে লামাইল আছিল, এখন বুলে বাড়ি গেছে। হাছা নি? বড় গরুর দাম বেশি। বড় গরু সবারই। ইটা কত দাম অইছে ও লালটা? ওটা নি? ওটা? 175 দাম অইছে। 175। বেচা লাগে কত অয়? 2 বেচা লাগে। 2 বেচা লাগে। তে আগুয়ান না নি এখন? আগুয়াইব না নি? গরু তো রইছে মনে হয় বাক্কা আপনার আর না কিতা? জি? না, আছিল বেশি নিছি। 28টা আছিল, ওগুন রইছে। ও কটা রইছে না 28টা মাঝে? এ তো ভালা, বড় বড় গরু আছিল সব। তিন শিংআলা ইটা কোন সাইডে? এটা আইছে বাজার দেখছি না। শুনলাম মনে কইল নু। যাই হোক, তিন শিংআলা গরু থাকলে আমরা দেখাইমু। কাজির বাজারর ফাইনাল খেলা, দেখা যাক কিতা হয়। বিশাল, বিশাল, খালি বিশাল। না, না, গাই একটা না, বাচ্চাও না, খালি বিশাল। আর দেখো, গরুর ছানা দিয়া ভিজাইয়া রাখছইন না, মেঘও দিল না, কুন্তা না। হ্যাঁ? আল্লাহ, এখন ঘন্টা রাখি দে। আল্লাহ, আন্দাইরু ভাই, লাইভ মারানি ভাই। আন্দাইরু বালা রে ভাই, খালি কল্লা দেখা যার। ও, বালা ফে কইছে রে, ওইটা বিশাল ঠিক আছে। ওইগু অত উঁচা কিতা রে বো? 1 লাখ 80। এ তো হস্তা অই গেছে রে বো। 1 লাখ 80 অইলে তো হস্তা অই গেছে। কত জুতা ফালাইয়া গেছইন মানষে। 50, 55 নি? ইটা পিস চলের নি গরু? চলের নি? বাজার উঠি গেছে নি এখন? এ তো বালা। কিতা হুজুর? লইতার দাম বেশি নি? দাম বেশি, অতিরিক্ত দাম বেশি। এখন ফাইনাল খেলা তো শুরু অই গেছে, এখন কে জিতবো? হেরা জিতবো না আপনারা জিতবা? আমরাও আবার আর কিলা জিতবা, 12টা বাজি যার। এই তুলি, উপরে তুলি যার। গরুর দাম মানে কমতেছে না এখন। অখন বাজার নিজে আইছে, অনো হকলতা। অখনো প্রচুর দাম গরুর দাম। হাছা নি? একটা গরু অইল গিয়া 1 লাখ 60, একটা এখন 1 লাখ 90 হাজার। তারা কইরা? 2 লাখ তারা কইরা। এখন কিনতা না নি? কিনতার তো টাইম যার গি। কিনার তো আর টাইম যার গি, এখন কিনতাম পারলাম না। তারা মনে হয় হকল বইয়া কইছইন, আমরা গরু একটা বেচতাম না, দাম না অইলে। দামে ভাই, আলহামদুলিল্লাহ, আমরা লইয়া নিমু। নিবা নি? আল্লাহ শুকরিয়া। ইনশাআল্লাহ। ফাইনাল খেলা জিতবো কে? ক্রেতা না বিক্রেতা জিতবো? ফাইনাল খেলা জিতবো কে? ক্রেতা না ভাই, আল্লাহর হুকুমে ক্রেতারা জিতে, ক্রেতারা জিতবো। ক্রেতারা জিতবো নি? আচ্ছা, রে বইছো না। বুঝছো নি রে বউ? মুরব্বি বেটা, তারা জিতবা। হ্যাঁ, তুমিও কইরে। ফাইনাল খেলা তারা জিতিলছইন ইবার। কিলা জিতবা? আমরা হারিলছি। কিলা? দাম কমি গেছে নি? দাম কমি গেছে। তিন হিঙ্গালা গরু ইটা কোন সাইডে? তিন হিঙ্গালা গরু হউ সাইড। হউ সাইডে, হউ মাথাত নি? হয়। পশ্চিমে না পূবে? ও ভাই, খালি কইছে ভাই যে তিন হিং, তিন হিং, ওলা কোনটা আছে? আমার লাগান আপনেও। ইটা হুনলাইতে একবার দেখলায় না নাকি? দেখার দরকার না নি? ও, দেখা দরকার, উট উটও আইছে। ইটা তো বাইরে লই যাবো, ইটু উটও আছে নি? উট বুলে অনো আছে। আচ্ছা, আচ্ছা, উট জরুরি নায়, জরুরি অইলো তিন হিঙ্গালা গরু ওটা দেখা। ও, দেখি লাগবো। ইটা কিতা, এই অত পানি আইলো কই থাকি? মেঘ তো দিছে না। তা মেঘ যে দিল, দিনো মেঘ দিছে তো। দিনো দিছে নি? ও। বেতালা অবস্থা রে বউ, কেমনে যাইতাম, খালি ফেক আর ফেক, ভাইসাব অকল লগে থাকউক্কা। আর তিন হিঙ্গালা গরু আজকে দেখিলিবা। আইজ দেখাইয়াউ লগ ছাড়মু। ফাইনাল খেলা শুরু অই গেছে কাজির বাজার। ক্রেতা এবং বিক্রেতার মাঝে শর্ট চলের। ও, ক্রেতা ও বিক্রেতার কিতা বুঝো? অখন আসল খান কও, কিতা বুঝো? তো 60টা আছে। হ্যাঁ। আর বেচিছি লসে বসে দিয়া, আসলে দিয়া। এখন কিতা অবস্থা? এখন কি? এখন বাজার লামি গেছে। লামি, হাছাউ লামি গেছে? লামি গেছে বাজার। অনো হুজুরে এখন লইতা পারা না দামর লাগি। একটা গরুর দাম, একটা গরুর দাম অইলো গিয়া 1 লাখ 10 হাজার। হ্যাঁ। আর ইনসাফ অইলো গিয়া এই গরুর দাম অইলো গিয়া 80 হাজার। তারা মানে দাম কইয়া আমার বইত আছে। 1 লাখ 10 কইয়া বইত আছে, আর এমনে 80 হাজার। এমনে 80 হাজার। ডাবল করি লিলানি। বুঝছেন? অনো আমার ভাই এখন লামি গেছে বাজার। অখনো দাম, গরুর দাম কমছে না। রাইত মনে করো এখন 2টা অই গেছে। না, 2টা অইছে না। রাইত 2টা অইছে না। কিতারও ভাই, চা আসো কেনে? হুজুর মনে হয় আইছো আগুয়ান মনে হয় বাজারো না কিতা? আমরা খুব সকালে আইছি। মনে হয় হাঞ্জাওয়ালা আইছো লাই। আমরা 11টার সময় আইছি। ও। এখন বাজে প্রায় 1:30টার কাছাকাছি। 1:30টা অইছে আর কি, এখনো গরু কিনতে পারলাম না। কিনতে পারলাম না। 12টা অইছে, 1:30টা অইছে। যাই হোক, প্রিয় দর্শক, আসলে ফাইনাল খেলাত আমরা আছি ঐতিহ্যবাহী কাজির বাজার। আপনারা জানেন যে সব জাগার টিম, বিভিন্ন জাগার যে টিম আছিল, সব টিম আইয়া দল অই গেছে অনর মাঝে। সবে মিলিয়া শর্ট এখন দুই সাইড অই গেছে। আস্তা সিলেট বিভাগ এবং বাংলাদেশর সব জাগা মিলাইয়া দুই সাইড, এক সাইড অইলো গি বিক্রেতা অকল আর এক সাইড অইলো গি ক্রেতা অকল। ক্রেতা অকলে তো গোল দিলাইছে তারা। গোল দিলাইছে, এখন তো বুঝিয়ার না গোল দিছে কি দিছে না। দিলাইছে তারা, গোল দিলাইছে। দিলাইছে নি? কটা অইছে? তারা দুইটা দিলাইছে গোল। দুইটা অই গেছে নি? হয়। ক্রেতার শটে নি? ক্রেতার শটে। কিতা বুঝইন? জি, জি, ঠিক আছে। দাম লামি গেছে নি? লামছে, লামছে। চাইরটা হস্তা দামে যাইতা কি বেচিয়া, কুষ্টিয়া যাইতা? কইও কুষ্টিয়া থাকি আইছে, তা কিছু কইও। না, তো কুষ্টিয়া থাকি কইলে আইয়া যাইতা বলো, নিজা কেরে বেরে করি মাথা। বুলে হস্তা দামে দিয়া আমি কুষ্টিয়া থাকি আইছি। সিলেটি মাতলা বুলে আমার বাড়ি সিলেট, থাকি কুষ্টিয়া। কুষ্টিয়া বা, কুষ্টিয়া। হয়। যাইতাম কিলাতে, ইবায় পানি যে বালা পানি না মেঘর পানি না কিতার পানি, কুনটা বুঝতে পারাম না। মেঘর পানি না আর কুনটা, ইটা অত গরু পুরা একলগে ছাড়াই করলিন দে। খালি পানি না, গরুর সেনাও আছে। ও, সেনাও আছে রে, ও। পাও কত মাসের পাও উঠবো। প্যান্ট উঠে না তো, এগুলো পাও ছোট। ভুল করলাম, ভুল করলাম, উড়াতাড়া করি বাড়ি আইছি তো। খালি ব্যাগটা তো আইছি, কই ডাক্তার লাগা আর পারবো না, পিঠির ব্যাগ থাকলে। ইলা না, কইও কুষ্টিয়া থাকি আইছি, আমি দিয়া যাইতাম কি কুষ্টিয়া, তখন কইও। কুষ্টিয়া থাকি কইতাম। হয়, হয়, তো মানুষ কইবো মনে হয় আসলেও দিয়া আইবো গস্তা মস্তা। আচ্ছা, আচ্ছা। না কিতা রে? বালা এক বুদ্ধি দিয়া গেলাম, কামো লাগাইও, আমার দর্শকে দেখুন এগু। কষ্ট করি দেখাই ভাই, ধন্যবাদ সাগর ভাই, thank you. Imran আহমদ, তরিকুল ভাই, অসংখ্য ধন্যবাদ। শেয়ার করউক্কা, আমরা লগে আছি, আমরা ঘুরাইয়া দেখাইরাম। না, হামাইমু ভিতরে। ও ভাই, ইটা দেখা না গাই রে বউ। ইটা কত বিকছে? 1.5 লাখ। 1.5 লাখ? 1 লাখ, 1 লাখ। ও, 1 লাখ নি? কত লইছইন ভাই? আমরা ঐতিহ্যবাহী কাজির বাজার আছি, লগে থাকউক্কা। কাজির বাজারর অবস্থা এখনো বুঝতাম পারলাম না আমরা আসলে কিতা অইছে অবস্থা। গরু প্রচুর, মানুষ প্রচুর, সব বাজারর প্লেয়ার অকল আইছইন অখন কাজির বাজার। নানি রবো? হ্যাঁ, এখন কাজির বাজার অইযিতো শর্ট। আন্দারি দেখতা গিলা লাইটে গুজালাও। ও, তিন শিঙালা, ইটা কুন সাইডে গরু? তিনটা শিঙালা, ইটা কুন সাইডে? ভিতরে নি, কুন সাইডে? ও সাইডে। হ্যাঁ? হ্যাঁ? শুনছো বলে? ও, তিন শিঙালা বলে চাচা এটা। তিন শিঙালা। কুন সাইডে এটা? মানে বাম সাইডে নি? ও, আমি সাগর। এগু বাম সাইডে নি? দেখতে আইছইন তো? এই, দেখাইস না, দেখাইস না। আচ্ছা, যা ভাই সাহেব কইছইন, হউ সাইডে আছে, আমি যাইরাম, লগে থাকউক্কা। তিন শিঙালা, বাজারর অবস্থা কিতা আজকে? বাজারর অবস্থা আল্লাহর গুণে ভালো আছে। মানে লামাইল নি বাজার? লামাইল আছে, মোটামুটি মিল আছে সব দিক দিয়ে। মিল আছে নি? হ্যাঁ, সব দিক দিয়ে ঠিক। অনো খালি তারা কয় বিশালত। বিশালও আছে। তো আইও আখতা করে দি মারি দে রে বাবা। আখতা করে দি, বিশাল কইলেও আর জান জানা থাকে না। আর ব্যবসায়ী ওরা দিলে আলা কোনটা বুঝা যার না। হ্যাঁ, এখানে। ইনো কিতা সিন্নি দিরা না কিতা, ন? ই লাইন মান থাকে নে? ও, কইলাও, কইলাও। বাট্টি করি। বাট্টি করি কইলাও। কত কইছো? আচ্ছা, কইলাউক্কা, আপনে কইলাউক্কা এখন। এর লাগি কইছি, বেটা, ফরো লইয়া যাও, ইটা বকরির লাখান লাগের আন্দারি তো খালা গরু। ভাই, দাম করতা তো। ওকে ভাই, দেখো অইবো। পরে লইয়া যাও। আমদানি তো লাগে বকরির লাখান, মাইনষে বকরির দাম করে। হয়। কিতা রে হুজুর, ভালা আছো? মুর্শেদ ভাই, সাগর ভাই, এবার গরুর দাম কিলা? গরুর দাম বুঝা না, কিছু কম আছে আজকে, না নি চাচা? গরুর দাম আজকে কিছু কম আছে। ও দেখউক্কা, মানুষ আর মানুষ। ও দেখউক্কা, অবস্থা খুবই খারাপ। আপনারা শেয়ার করউক্কা, লগে থাকউক্কা, আর কাজির বাজারর শেষ রাইতকুর খেলা দেখিলাউক্কা। বাজারো বহুত ফেক অইছে, খালি মেঘর পানি নায়, গরুর পেশাব টেশাবও আছে এর মাঝে। না, ইটা অস্বীকার করা আছে। ইটা কত দাম অইছে? ইটা কার? ওবা, কত বিকছে রে ছোট ভাই? ই অত বড় গরু কত দাম অয়? ওটা 90 দাম অয়নি? ইয়া, ই কিতা কওবা? এর উপরে উঠে না নি? উপরে উঠের ভাই সাব, 1.05 পর্যন্ত গেছে। আর আমরা আছি 15। ইয়া। 5ও গেছে, দেখি আর কিতা অয়। 1.15 অইলে তো মানে এখন কম আছে, মানে বাজারর তুলনায় দাম লামাইলিছইন। ইয়া, কম আছে। কম আছে। খুব সুন্দর গরু। সুন্দর গরু ভাই, আর এটা তো আপনার গরু, গরুর গরু। এটার নাম হইছে রনি স্টার। রনি স্টার? ইয়া। আচ্ছা, আচ্ছা। এতে তিন শিঙ্গালা এটা পারলায় না, তিনটা শিঙ্গালা? তিন শিং না ভাই, ও দুই শিঙ্গেও মানুষ পারাইলাম। না, তিন শিং অইলে মানে দাম পাইলায় না বেশি। ছোট গরু অইলেও টেকা এক গরুতে লাভ করতা না বুঝতা। কারণ এটা তো আকর্ষণীয় গরু। আগামীতে, আগামী কুরবানি তো অন্য বলে একটা উঠছে তিন শিঙ্গালা, কোন সাইডে? ও ভাই, ভাই, আগামী তো আল্লাহ দিলে তিন শিঙ্গালা আনবো। কোন সাইডে এটা? যেমন ও ভাই, ভাই। শুনছো তো? শুনছি না, আমি আপনার কাছ থেকে শুনলাম। এই কিতা? আমরা শুনলাম তিন শিঙ্গালা গরু বাজারো আছে। কিতা ছাড়ছে? গরু নি? ছবি ছাড়ছে নি? কোন সাইড থাকি? ও, তিন শিঙ্গালা আমরা গরু তুকাইরাম, কিন্তু পাইরাম না, ছবি ছাড়িচ্ছে আর একজনে। ওই, কিতাবে? ঈদ অই গেল না কিতা আজকে? আইজ খেলার মাঠো আজকে দুই পক্ষ ধরিলিছইন, আস্তা সিলেট বিভাগ তথা সারা বাংলাদেশে। দুই পক্ষ ধরিলিছইন না নি? এক পক্ষ অইলো কি, ওই যে কিনরা অকল, এরা অকল এক অই গেছে। আর এক পক্ষ অই গেছইন গিয়া বেচরা অকল, এরা কয় দাম কমাইয়া বেচতাম নায়। আর এরা কইছে বলে লইতাম না, ওর ধাক্কা ধাক্কি চলে। এখন শেষ পর্যন্ত 12টার পরে এমনি গোল অইবো, আল্লাহ, 12টা অই গেছে নি? দেখইন চাই। কাছাকাছি আর কয় মিনিট? 5 মিনিট পরে ফাইনাল শট দেখবায় ভাই সাব, লগে থাকউক্কা, দেখো কি জাত বাইশ পরে। 5 মিনিট পরে ফাইনাল খেলা শুরু। হয়, গরু এখনো ধাক্কা ধাক্কি চলের, মোটামুটি সস্তা আছে। টাইব্রেকারে কে দিব? কে দিব, বিক্রেতা না ক্রেতায়? হ্যাঁ, কিনরা দিব নি গোল? না, গরু আর অকল বাজার ফুসি দিলছে, সব বাজার ফুসিয়া। অনো কইলাম, অকল অখন দুই পার্ট ধরিলিছইন, অনো আইয়া। মানে ফাইনাল মাঠ অইলো গি ওটা। স্টেডিয়াম, জাতীয় স্টেডিয়াম। হ্যাঁ। না কিতা? আপনে মনে হয় তিন হিঙ্গালা ওটা দেখছইন না কিতা? তিন হিঙ্গালা গরু এটা কোন সাইডে? যাই হোক, কাজির বাজার উলি চলে তিন হিঙ্গালা গরু দেখার লাগি। অনেকে দেখছইন, অনেকে দেখছইন না। আমিও দেখার লাগি ঘুরাইরাম। তিন শিঙ্গালা গরু আজকে দেখাইয়াও লোক ছাড়মু। বুঝছইন নি? লগে থাকউক্কা ভাই সাব অকল। আচ্ছা, আচ্ছা। সাব অকল, পকেট সাবধান রাখবা, পকেট সাবধান। টেকা পয়সা খেয়াল করি রাখবা। আপনারা শেয়ার করউক্কা, ভাই সাব অকল শেয়ার করউক্কা। আর আপনারা গরু মুর্শিদ ভাই শেয়ার করউক্কা, আলী আহমদ ভাই শেয়ার করউক্কা। আমরা আছি ইনশাআল্লাহ আপনারার লগে, আলী আহমদ ভাই। আনিসুর রহমান ভাই, অসংখ্য ধন্যবাদ। রশিদ ছাড়া গরু লইয়া গেলে বাজারর মালিক আপনার কুরবানিত শরিক থাকবে। Thank you. Rubina x, thank you, share করউক্কা। লগে আউক্কা, সবে শেয়ার করউক্কা। আজকে ফাইনাল খেলা দেখিলতা। মুখো মাস্ক লাগাইবা। ফাইনাল খেলাত কে জিতবো? মাইনষে জিতবা। না, না, ইখান না, মানুষ তো হকলু। বেচরা আছে না, স্বাস্থ্যবিধি মানিয়া চলবা। তিনটা জিতবো নি, শিওর নি? শারীরিক দূরত্ব আচ্ছা, তিন শিঙ্গালা এটা কোন সাইডে? তিন শিঙ্গালা গরু কোন সাইডে? তিন শিং? হয়, হয়। একটা আছে ওটা, ও অরেঞ্জ শিং, ও, মানে তিনটা নি, শিং তিনটা নি? না, দুইটা। তিনটা শিং হুনি কোন সাইডে বলে এরা? ও সাইডে দেখো, আমরা আইছি ও সাইডে দিও। আপনি দেখছইন নি? গরু বাম্পার। কিনটা জিতবো নি? যাই হোক, আর মাত্র 4 মিনিট বাকি। 4 মিনিট পরেউ ফাইনাল খেলা শুরু। দেখিলিমু আমরা 4 মিনিট পরে কিতা বাইশ চলে। হ্যাঁ, হ্যাঁ। বৃষ্টির কারণে বাজারে প্রচুর কাদা রয়েছে, আর কাদার কারণে অনেকে হাঁটাচলা করতে পারছেন না। তারপরও শেষ বাজার হিসেবে, ভাই সাহেব, লাইফ নষ্ট ভাই। কিতা হইছে? কিতা বুঝো? দাম কমে গেছে ভাই। কখন কমে গেছে নি? এরে হুনো, ফাইনালো তোমরা জিতবায় না কিনটা অকলে জিতবো? যাও, তে তো তারা দিলাইছইন জিত। বেচরা অকলে জিত দিলাইছইন। বেচরা অকলে জিত দিলাইছইন। হ্যাঁ, কত বিকছে বে? এ ভাইয়া, এ ছোট ভাই, কত বিকছে? 280। ইয়া, হস্তা বেশি পানির দামে। কত বড় গরু দেখো, 2 লাখ 80 হাজারে বিকছে রে ভাইয়াইন। দেখরায় নি? ইটা পানির দামে বিকি গেছে। কই রে ভাতিজা? কত বিকছে? 2 লাখ 80 নি? 2 লাখ 80? আরো কমে নি? মাল মারিচ্ছ রে বা আজকে। কপালে দিলাইছে। বহুত বড় গরু, হ্যাঁ? 2 লাখ 80 কইছইন, একজনে লইছইন, কিন্তু আমরা হুনিয়ার আরো কমে বুলে লইছইন, আছে নি? কত? 2 লাখ 40 নি? ভালা অইছে না নি গরু? ইটা ভালা বলে মানে হেভি ভালা অইগেছে। অয়। যাও, যারা লইছইন, জিতিছইন দেবো। খুব সুন্দর গরু। দেখি রে ভাই সাহেব, মুই এ জোড়াটা দেখাইলাই। অয়, অয়, ইটা দুই শিং-আলা গরু। অয়, অয়, হিং দুইটা, খুব সুন্দর গরু। যাই হোক, ওটা বুঝলাম 2 লাখ 40-এ বিকছে। 15 মন ওজন অইবো না? 15 মন ওজন। ঠিক আছে, কিতা করবা, সবর করি লাও। ঠিক আছে, কত বেচছো? কত বেচছইন? শুনিনু 2 লাখ 40। 80 নি? ওকে, ওকে। হ্যাঁ? ও ভাতিজা, ও লিমন, কত অইছে ইটা? ও, সিটও দেখিল আপনি? সিটও হবায় লেখরা নু। যাই হোক, অনেক বড় একটা গরু, 2 লাখ 80, 240, তে সব দিবে ইমান। সব দিবে ইমান। 2 লাখ 80 নু কয় বেটায়। যাই হোক, 2 লাখ 40-এ বিকছে গরুটা। পারে না, পারে না বেটা। ইটা পারে না। সারা জীবন গরু বেচবা। লস কররায়, লস পাইরায়, ঠিক আছে, কষ্ট পাইরায়, ইখান স্বাভাবিক। যাই হোক, খুব সুন্দর গরু, 2 লাখ 40 বিকছে রে ভাই, আতে যাও। একবার আতে যাও, 2 লাখ 40 হাজার, তুরা তুরা লইয়া যাও। অয়। বহুত ভালা অইছে গরু, হ্যাঁ? লাইভও চলের। শেয়ার করউক্কা, 2 লাখ 40-এ বিকছে, অনেক বড় গরু, 15 মন ওজন অইবো। ও দেউক্কা, কত সুন্দর গরু। হাজির বাজার হস্তা লাগি গেছে 22, যে যেখানো আছো, বিমান পারলে, হেলিকপ্টার পারলে, তাড়াতাড়ি আও বাজারো। বাজার হস্তা অই গেছে, গরু হস্তা। কিতা রে ও, মুরব্বি ভালা আছো? দেখো কত মোটা গরু, 2 লাখ 40-এ বিকছে। হ্যাঁ? বহুত মাংস অইছে। আস্তা গাঁওয়ে খাইয়া আর কত বিকছে বা, কত বিকছে? ইটা কত বিকছে? 140, আর ওটা 240। ঠিক আছে, ইটা মনে হয় হিং তিনটা না কিতা, না দুইটা? ও, ইটা দুইটা, 1 লাখ 40। কি নিঙ্গালা ইটা কোন সাইডে? ও সাইডে বুলে একটা আছে কোনানো। দেখছো না, হুনছো নি? দেখতাম অইবো ওটা আজকে। হিং বুলে তিনটা, হিং তিনটা। ও সাইডে হুনছি আমি। তিন শিং-আলা গরু বুলে। তিনটা শিং-আলা গরু উঠছে। কই? ও সাইডে বুলে। না, না, কইরা তো আমার। অইতো পারে, অইতো পারে। যাই হোক, লগে থাকউক্কা, আমরা দেখাইরাম। এই, বিশাল না ইটা, ইটা দেখা। এই, দুগে ধরে, এই শালা, কি জোর বেটায়। হ্যাঁ, বিশাল, আয়, সাবধান। এই, ওগুলো বড়া দৌড়াইলার। হয়। ওগুন বিকছে না কিতা, না কিতা? লালটা কত? ইয়া মালিক, ইটা কিতা ওটাই? ইয়া। ও, কোন জাগাত আইছস রে ভাই? ও, ঠিক আছে, আগে কইছো 2 লাখ 80। ও, 2 লাখ 40। হয়, 2 লাখ 40। বাজারর দাম লামি গেছে না নি? হয়, হয়, বাজারর দর লামি গেছে। 2 লাখ 40। 2 লাখ 40, 2 লাখ 40। আতে আইও কে একবার যাও। হস্তা, একবার হস্তা, ওই পানির দমে গরু, কত বড় গরু দেখছো নি? তো যাই হোক, কাজির বাজার এবার বিদ্যে মানুষ কম না। বেশি ভাড়া মারিছি রে। তিন শিঙালা গরু দেখি আইছো নি? তিন শিঙালা? ওবা কে কইলো, আমি তুকাইরাম। ওবা বলে উঠছে তিন শিঙালা গরু। কোনবার কইতা পারো নি? তিন শিঙালা গরু তিনটা। যাই হোক, তিন শিঙালা গরু আছে বাজারো, আমরা পাইলিছি, আমরা দেখাইমু ইনশাল্লাহ একটু পরে। লগে থাকউক্কা। বাইল আছে নি? বাইল বলতে কিতা, হস্তা নি? ও, মোটামুটি হস্তা আছে। হস্তা নি? তোমার গরু নি না লইছো? না, লইতাম, এটা দাম দর। জলদি লও, দাম বাড়ি দিব, আর 3 মিনিট বাকি। ফাইনাল শট শুরু অইব 3 মিনিট পরে। 3 মিনিট পরে দাম বাড়বো। 12টার পরে। এখন ক্রেতা বিক্রেতা ফাইনাল শট লাগি গেছে। দুইও প্লেয়ার, দুইও পার্টি মাঠো। বুঝছো? আর সময় নাই। লইলিতায়। তিন শিঙালা ইটা কুনানো? তিন শিঙালা। তিনটা শিঙালা ইটা কই? দূর ওরা, মাইনষে কয়, "ওবা, তুমি কও, ওবা গেছে।" অনো কুনানো বলে ভিড় ধরিয়া দেখরা আছে নি? হ্যাঁ? কিতা খবর ভাই সাব? বাজারর অবস্থা কিতা? ভালা নি? ও দেখউক্কা, গরু আর গরু। একটি কোন জায়গা? এটা হলো সিলেটর ঐতিহ্যবাহী কাজির বাজার। সিলেটর সবচাইতে বড় গরুর হাট কাজির বাজার। তনুজিৎ রায়। গাভিন, আলাউর রহমান, ঈদ মুবারক। সবরে ঈদ মুবারক আমার পক্ষ থাকি, সিলেট ম্যাগাজিন টিভির পক্ষ থাকি। যারা আছইন, আমার আলাউর ভাই সহ যারা আছইন, সবরে আমরা অনুরোধ করি আর শেয়ার করউক্কা। কমপক্ষে আজকের এই ভিডিওটা সবরে দেখার সুযোগ করি দেউক্কা। আর আমরার চ্যানেলটা একটু কষ্ট করি সাবস্ক্রাইব করউক্কা, লগে থাকউক্কা সময় উপযোগী ভিডিওগুলো পাওয়ার লাগি। আমি হোসেন সাগর আছি। দাম অস্তা নি, কটা আনছিলায়? আমিও তিন চাইরটা গরু লই আইতাম। বেচিছো কটা? আমার বাসাত রাখিয়া বেচছি মনকরা মারা তিনটা। আচ্ছা। আর কাজি বাজার লইয়া আইছলাম, গরু তিনটা বেচতাম। তারা জিম্মি করি রাখিছে, আমরা গরু 90,000 টাকার মাল, 45,000 টাকা দাম অয় না বাজারো। তারা আমরারে টুকুনও দেয় না, যাইতে দেয় না। এবার আই আমরা তারারে সালাম করি গেলাম, আর জীবনে আইতাম না কাজি বাজার। আর আইতা নায়? না। মানে যাইতে অইলে তারা পারমিশন লাগে? পারমিশন লাগে, তারা জিম্মি করি রাখিছে আমরারে। টুকুন দিব, দিব কইয়া 12টার সময়, এখন বাজে করি 1টা, এরপরে টুকুন দেন না। বুঝছি, বুঝছি। এখন বেচতায় পাররায় না? না। দাম কত অয়? দাম আমার গরু বাড়িত অইছে 85,000 দাম। আমি আনছি টাউনো বেশি পাইমু। এখন আমার গরু 20,000 দাম অয় না। 50? এই গরু বেচতাম কিলা? 50,000 দাম অয় না নি? জি না। ইয়া। এরপরে তারা জিম্মি করি রাখিছে, আমরা এই গরু বেচতাম মানে কিলা? যাইতায় পাররায় না? যাইতাম পারলাম না। ইস, ইস। এই বিশাল মাইজার। ও চাচা, হারাই দিছলায় নু বিশাল অখন। হ্যাঁ? কিতা বা মামু? ও, কিতা খবর? গরু উরু আছে নি? না, আমি আর লইতাম আইছি। কিতা বুঝো বাজারর অবস্থা? বেশি ভালা না। ভালা নায় বলতে, হস্তা নু গরু। দাম চায় বেশি, তারা দাম ছাড়ে না। 12টা বাজার আর মনে হয় 1 মিনিট বাকি আছে, 1 মিনিট পরে ফাইনাল খেলা শুরু অইবো। হয়, হয়। তো 1 মিনিট পর্যন্ত অপেক্ষা করো, হয়তো কিনরা অকলে জিতবা, নাইলে বেচরা অকলে জিতবা। ঠিক আছে নানি? তে মনে হয় কিনরা অকলে জিতিলিবা, নানি? তারা জিতইবা, ইবায় তো মানুষ নাই, মানুষ তো সব অনো ডিফা লাগি গেছে। হ্যাঁ? কিতা রে, মন খারাপ কেনে? দাম অয় না নি? মানে হস্তা? বেচিছো নি একটা না? কত বেচিছো এটা? মানে চাহিদা মতো পাইছো না দাম, না পারিয়া বেচা লাগছে। যাওগি বাড়িত? যাইতা পাররায় না, খাইছো নি মাদানে? আচ্ছা, যাও, খাইলে আস্তা রাইত থাকো, সমস্যা নাই। খানির যদি ব্যবস্থা থাকে, তে সমস্যা নাই। চাচা, কিতা রে? কিতা বুঝো বাজারর অবস্থা? দাম বেশি নি? তে তো লইলতায়, বাড়ছে কিতা আরো কমতো নি? জানে মারিলতায় এরারে। ও তিন শিং আলা এটা আছে, ওটা লইলাও গিয়া। ইটা গাঁওত নিলে দেখবা না কিলা ভিড় ধরে মানষে দেখবার লাগি। তিনটা শিং। ও সাইডে দেখছো নি ইটা? ও সাইডে বুলে? হ্যাঁ, তিনটা। ও না, ও সাইডে আমি যাইরাম তো। এগু তো আকর্ষণীয় গরু, আলাদা। এগু দাম একটু বেশি অইবো। দেখছো না, অত বড় একটা দেখাইছে ইউটিউবো। ও, ছোট গরু। আর এটা তিন শিং আলা, বাংলাদেশর মাঝে একটাও। দেখতায় নি, দেখতে অইলে ওটা দিয়াই যাও সারা তো। বহুত বড় দাম অইবো। হয়। তো কিতা? এরা আমরা জিম্মির আছে, আমরা বড় কষ্টর মাঝে আছি। কিতা করবায়? আজকে কষ্ট করি থাকি যাও, কালকে সকালে যাইবা, আইও না। আরাম নাই ভাই। না, আর আইও না। ও শেষ। শেষ। বাজারর অবস্থা বেশি বালা নাই, না কিতা? খুব বালা বাজার। কিতা? খুব বালা। কিতা করবা সারাদিন তো? আলিমুদ্দিন ও জামাল, তুমাতান মানষে সিট লইয়া মাইকর ঘর অপেক্ষা কররা, গরু লইয়া তুমিতাইন 1 নম্বর আসিলর সামনে আও। আলিমুদ্দিন ও জামাল, তুমাতান মাজনে গরুর সিট লইয়া 1 নম্বর আসিলর কাজির বাজার আছি আমরা এই মুহূর্তে। কাজির বাজারের অবস্থা খুবই খারাপ। বিকছে নি? বিকতো, বিকতো। ও। প্রচুর গরু আছে, কিন্তু কাস্টমার কম, গরুর দাম লামি গেছে, ইতিমধ্যে আমরা শুনলাম। আর কাস্টমার কিছু ও সাইডে আছে, অনো খালি আটাচড়া কররা, ইবাদি ভিতরে দেখি খালি। ভাই, আপনার কথা খুব সুন্দর, thank you ভাই। চেষ্টা কররাম তিন শিং আলা গরু ওটা দেখাইবার লাগি, দেখি পাইনি। চাচা, তিন শিং আলা গরু কোন সাইডে? তিন শিং আলা। হয়। ও, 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 মুরব্বি বেটা, ও চাচা। আলিমুদ্দিন ও জামাল, তুমিতাইন গরু লইয়া মাইকর ঘরর সামনে আও, তুমাতান মাজনে রশিদ লইয়া আমল অপেক্ষা কররা। ইটা কার বেটা, মালিক কে? তুমি কালার কটা ইটার মাঝে? না, না, বালাইলা কইতে হবে, কটা? সাদা, লাল। হ্যাঁ। আর কটা? দেখিয়া কও বালাইলা। তিনটা কালার বেটার গরু, বেটা আধা ঘন্টা লাগে কালার কইতে, ক কালার গরু। বেটা বুলে মালিক। তো বুঝা আর না রবো, তুমি মালিক নি, দাম অইছে নি? কত অইছে? কত অইছে? বেচতায় কত? 30 পাইলে বেচিলিবায় নি? 30 পাইলে তো বেটা ইটা 30 থাকি, ইটা থাকি বকরিটা লই আইবো। হ্যাঁ? ইটা বকরি বাজার। হ্যাঁ? ওই, ওই। সারা রইছে। আগামী ঈদ পর্যন্ত গরু। 150টা রইছে। ইয়া, আগামী ঈদ পর্যন্ত। ভালা আছো নি? আগামী বছর। দেখছো নি তিন শিং আলা গরু? দেখছো নি? ও, সিলেটর তিন শিং আলাটা দেখছো নি? আচ্ছা, আচ্ছা, তে দেখছো। তে আমরা ইবার তিন শিং আলা গরুর লাগাল পাইছি, দেখাইমু। তিন শিং আলা দেখছো নি জীবনে? কচুয়া কালার আছে, দিল দেখলাম। তাইনর ইগু কালার কটা জিগাইছিলাম, তাইনর আধা ঘন্টা লাগছে কালার বার করতে বার করতে। না, না। এখন তাইন বুলে মালিক আমার গরুর, এখন তার বুঝার অবশ্য না এখন। আমার তো সন্দেহ লাগে। হ্যাঁ? সকালে তো সিগু কচুয়া কালার। সকালে কচুয়া আছিল নি? ও, আমি চৌকে তো ফোন আছে। গতবার কচুয়া তুকাইছি, পাইছি না। ইবার দেখিছি আমি, ওটা আছে না, ওটা না ইবার। সকালে কচুয়া আছিল নি ওটা? বাবারে, তুমারও রং পাল্টে, গরুরও রং পাল্টে। রিমোট সিস্টেম গরু, বুঝলা তো? Remote system. আমরা তো ইউটিউবো লাইভ করাম, 403 জন আছইন, 400 500 আপ ডাউন কররা। আমরা অপেক্ষা করাম, কালাপাটা মইনুদ্দিন ভাইয়ে কোন ধরনের, কোন কালার গরু কিনছইন, ওটা কি আমরা অপেক্ষায় আছি। কালাপাটা মইনুদ্দিন আবার কে? সিলেট টু লন্ডন পেজর অ্যাডমিন ভাই একজন। আমরা তাইন দিয়া খুব কিতা অইছে আর কি, মানে সিলেটও মানে নাম অইছে আর কি তাইন। কিতার লাগি? তাইন নাকি ও নীল ভাইও লইয়া কিতা করছে নাকি, নীল ভাইর লগে একটু কিতা অইছে। নীল ভাই কিতা? নীল ভাই আমেরিকাত থাকইন নাকি, নীল ভাইর লগে একটু কিতা অইছে কি। ওটা লইয়া কি সোশ্যাল মিডিয়া থাকি একটু কিতা অইছে, ভাইরাল অইছে। কথা তারার লগে একটু কথা আটি একটু কিতা অইছে আর কি। কিতা লইয়া ভাইরাল অইছে তারা? ও নীল ভাইর নাকি মিউজিক একটা ভিডিও আইছে, রেমেস্টার কিতা fighter, fighter, fighter. আচ্ছা। গান লইয়া কি ওটা? আচ্ছা, যাই হোক, কখন কো আমরা হিতা শুনিয়া লাভ নাই, বাজারর খবর উপর তাহলে কুনটা কও। বুঝছো নি? ই হিতা ফালাও, হিতা পরবর্তী বিষয়, হিতা বাদে আমরা দেখমু নে, ঈদ বাদে বইয়া না কিতা রে বউ। এখন অখান কও, তিন শিং আলা গরু দেখিয়া মনো তৃপ্তি পাইছো নি? না দেখছো না ইটা? না, আমি দেখছি না। টাইট মারি লাইছে। আস্তা বাজারর মানুষ এমন কেউ আছে দেখছে না। ভাই, দেখছো নি তিন শিং আলাটা? এ, সব বোনা। এরা সব আমার লাখান, ও নয়, আইজন মনে হয়। হ্যাঁ, আমি ও সিবা ভাই দেখছি একটা। গরু আর গরু। না, হিবায় তিন শিং আলা, অনো, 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 ও কোনাত। ও ভাই আছে একটা। ও ভাই। হিবায় একটাউ আছে বাজারো, তুমি ভাই আরোটা কোনাত দেখিলে। ও কোনা ভাই আছে। হয়, হয়। তিন শিং আলা গরু ভাইসাব অকল পাইলিছি, আমি বেশি চিন্তা করি না। ইমরান হুসাইন ভাই বালা নি, অসংখ্য ধন্যবাদ আপনারারে। আমরা আজকে আছি ঐতিহ্যবাহী কাজির বাজার। আর কাজির বাজার খেলা শুরু অই গেছে, 12টা বাজি গেছে নি? 12টার উপরে মারে। লেফারি আইতে একটু লেট অর, ক্রেতা এবং বিক্রেতা দুই পার্টির খেলা অইবো আজকে। সমান সমান। অয়, অয়। থুড়া পরে নি, হঠাৎ। ক্রেতা এবং বিক্রেতা দুই পার্টি। ফুটবলর শট শুরু অইযিবো, রেফারি আইতে লেট রাখি। আমরা সিলেটের magazine YouTube channel, সিলেটের ম্যাগাজিন। ইউটিউবো গিয়া বাংলা অথবা ইংলিশে সার্চ করলে বেড়াতে আইবো। আর হামাইয়াও এটা সাবস্ক্রাইব করি রাখবা, ঠিক আছে? না, ইগুলা আমরা ইনো খামনায় মাতবার, ইগুলা পরে একদিন আমার লগে বইয়া মাতছিও। যাই হোক, তুমার ব্যক্তিগত খুব মিটাইলিলায় অখন চান্স পাইয়া। হ্যাঁ? হ্যাঁ? হউ সাইডে হুনছি, ও ভাই হুনছি ভাইসাব, দুইটা না, তিন শিং, তিন শিং। তিনটা। দুইটা শিংআলা তো হকল গরু। তিনটা থাকায় আকর্ষণ আস্তা। আছে, ও সাইডে আছে। না থাকলে মাইনষে এমনে কয় নি বা, ও এখান উড়ে, নাইলে তো উড়ে না। লাইভ চলে নি ওইটা? ও, লাইভ চলে, তিন শিংআলা গরু দেখছো নি? ও সাইডে বুলে। অয়। যাই হোক, বাজার তো ও সাইড খালি লাগে, কিতা বুলে না? কাস্টমার সব হনো নাই। ও ফেকুনার। রাস্তা নাই। নাইসেনার গুফর। অয়, অয়। ওখান আমি কইতাম পারলাম রে বা। অয়, অয়, পানি আইলো কই থাকে, অখন দেখা যায় খালি গরুর সেনা। যাই হোক, ভাইসাব অকল, আপনারা দেখউক্কা কত হাজার হাজার গরু। আমরা যদি হকল মানুষরে মিলাইয়া গরু বেচরা, দেখরা আর কিনরা হকল মিলাইয়া এক সাইড থাকি আর গরু এক সাইড থাকি, তারপরেও গরু বেশি অইবো। আর বিয়ার শাড়ি লইয়া ইখান বাজারো বিকতো নায়। না, না, বাজারো বিয়ার শাড়ি বাজারো বিকতো নায়, আবার মার্কেটো কান্তা কাছে যাও। অয়, অয়। হ্যাঁ? বাঁশ আর মুলা হামাইলে মানুষর বড় কষ্ট অয়। অখন আপনার বাঁশ হামাইছে, অখন আমি কিলা বার করতাম রে বাবা? আমার চাচায় কইরা বাঁশ আমার, আমার তুমি ক্যামেরা কররায়। না রে ফুত, আর পারতায় নায়। 12টা 1 মিনিট বাজি গেছে, 3 মিনিটর সময় রেফারি আইবা। এখন বাইশ অইবো কিতা জানি, বেচরায় আর কিনরায়। হ্যাঁ। শিওর? তুমি একলা এগুন বেচাত গেলে কেউ ইবা আইতো নায়, ওবা থাকবা আবার, বুঝছো? এখন পর্যন্ত বাজার ডাউন নি, এখন পর্যন্ত ডাউন নি? এরা হকল কিতা হনো, হকল গরু না কিতা? ও রাস্তার মুখো, হকল দেখি হনো ডিফা লাগি গেছে। হ্যাঁ? আচ্ছা। যাই হোক, বাজারর অবস্থা তেমন ভালা নায়, ব্যবসায়ী যারা আছইন তারা অনেক হতাশার মাঝে আছইন, আর তো সময়ও নাই। আর কয়েকজন আছইন, এরা বাড়িত কিবা উঠতা পারতা নায় গিয়া। যাওয়াও মুশকিল। এরা ফোন টোন দিয়া আগে বাইল সাইল করিয়া যাইতা অইবা। অখন বাড়িত আগে ফোন দিয়া বুঝাইলা, ও বুঝলে। কতটা? চাচার গরু কতটা? বেশি না, 42টা। 42টা নি? তো বেচিছো কটা? রইছে জাগা। জাগাত রইছে নি? একটাও বেচছো না নি? না রে বা, ইটা একটা বিকবো না। বেচছি, ইটা আগে তো বেচিলিছি। হ্যাঁ। 60-70টা আছিল, এখন 42ও আছে খাটা। 42টা আছে। যাই হোক, কিতা করবা, ইটা নিজর তো খামার আছে মনে হয়। খামার ইটা কই? তে ইটা রাখবা এগুন আনো। ও তো বলো বাজারে বাজারে বেচিমু। আচ্ছা রে, বাসি গেছো তুমি, বুঝছি। এর লাগি তো কইলাম ভাই, হ্যাঁ। বাঁশ পাতায়। বাঁশ আর মুলা ইবার খাইছো বলাইলে। না, মুলা নাই। হ্যাঁ। এবার কুরবানি সবে দিতে পারেন না, করোনায় আটকাইয়া রাখছে। ওটাও তো, এর লাগি বাঁশ খাইছো। আর তিন শিংআলা ইটা কোন সাইডে গরু? এটাও সামনে দিকে ঘুরে দিও, দেও, আপনারা ডাইনে। না, অনো কোনা তিন শিংআলা বলে এটা উঠছে। তিন শিংআলা আছে, ছয় শিংআলাও আছে। না, ছয় না, ছয় না, তিন, তিন। কোন সাইডে? গেছে কি নি? গেছে কি, গেছে কি, বাড়িয়ে গেছে কি? বিকি গেছে তিন শিংআলা? না রে বা, না আছে ও সাইডে। ও ভাই, অকল থাকউক্কা লগে, তিন শিংআলা আছে বাজারো, আমি দেখাইমু। আজকে পাইছি সন্ধান। ভাই, একটু শুদ্ধ করে কথা বলেন। আচ্ছা, আচ্ছা। যাই হোক, রাহুল ভাই হয়তো সিলেটি মাত বুঝরায় না, আমরা শুদ্ধ করি কইলাম। বুঝতে পারবেন না কেন? হয়তো ঢাকা নিতে পারে, হ্যাঁ, না হয়তো চিটাগাং নিতে পারে, হ্যাঁ। আর না হইলে দিনাজপুর যাইতে পারে। যে এখানে চিড়িয়াখানা আছে, সব জায়গায় দিতে পারে। যাইতে পারে। হ্যাঁ, এটা কোন জায়গায় দেবে তো ঠিক নাই। আচ্ছা, যাই হোক, আমি বলছি, চাচার বাঁশ ঢুকে গেছে। হ্যাঁ, বাঁশ ঢুকেছে না, বাঁশ হামাইছে। বাঁশ হামাই গেছে। জি, জি। চাচা বড় কষ্টর মাত মাতরা, জি না, কষ্টর মাঝে সুখর মাত মাতরা আগে। আনন্দর মাত হয়। সরি, সরি রে ভাই, আনন্দর মাত হইতাছে। গতকালকে দাম হইছে ভাই 2 লাখ, আর আজকে দাম হইতাছে 1 লাখ 10। গরু নি? জি। মানে 1 লাখ খাইলিছে? 1 লাখ খাই ফালাইছে। ইয়া মালিক, বড় বেতাল অবস্থা। যাই হোক, অনেক ব্যাপারী যারা আছইন, তারা অনেক কষ্টে আছইন, এটা সব বাস্তবতা। যেহেতু মহামারী করোনার লাগি বাংলাদেশ আর্থিক সংকট আছে, আমরা চেষ্টা করলাম আপনারারে দেখানির লাগি সিলেটর কাজির বাজারের অবস্থা এবং পরিস্থিতি। তো যাই হোক, আমার অনেক বাইরের মানুষ আছেন যেটা সিলেটি ভাষায় কথা বুঝতেছেন না। আমরা বলছি যে এই মুহূর্তে বাজারের অবস্থা ডাউন আছে, মানে বিক্রেতারা হয়তো অনেকটা চিন্তায় আছেন যে তারা গরুর দাম সস্তায় নেমে আসছে, তারা হয়তো কিনতে পারবেন, দামে বেচতে পারবেন না, লস করতে হবে। কিন্তু বাজারে আমার চোখে বা অনেকেই বলছেন যে ক্রেতা কম, কিন্তু গরু বেশি। সিলেটের ঐতিহ্যবাহী কাজির বাজার, আসলে কোরবানির ঈদের শেষ রাতে কিন্তু প্রত্যেকটি বাজার থেকে, জেলাভিত্তিক যে ছোটো ছোটো বাজার আছে, প্রত্যেকটি বাজারের গরুগুলো কিন্তু এই বাজারে জমায়েত হয় এবং এখান থেকেই শেষমেশ কোরবানির গরুগুলো কেনা হয়। তো আমরা আজকে এখান থেকেই আপনাদেরকে দেখানোর চেষ্টা করেছি। এখান থেকে যে খবর ছিল আমরা সেটাই আপনাদের কাছে উপস্থাপন করলাম। তো চাচা, এই বাজারো যে পানি দেখা যায়, এটা পানি নি না অন্য কোনটা? না, এটা আমরা গরু টরু ধুয়াইছি, এটা পানি। আর গরু চেনাইছে না একবার তো? একটু চেনাইছে, খালি কি, তার মানে পেশাবও করছে। পেশাবও করছে, মানে সবটাই মিলে এখানো। এখানো, মানে পানি, পেশাবে, মানে সব কিছু। আচ্ছা, যাই হোক, লাইক দেউক্কা, শেয়ার করউক্কা। আর এটা আসলে মেঘ বেতে মনে হইছে না, ওই যে বৃষ্টি হয় নাই। তারা যে গরু ধইছইন, ওটা পানি। আর কিছু গরু পরিষ্কার করেছে, কিছু গরুরে মাঝে মাঝে পেশাবও করছে। তাও তো দল হয়ে গেছে এখানো। যাই হোক, হোল্ডিং লিয়া এক হয়ে গেছে। বাংলাদেশের লোক কথা বুঝবে না কেন? সব জায়গায় কথা বুঝবে। না, কথা বুঝে না, সিলেটি বুঝে না অনেকে। কিতা লাগে সিলেটি বুঝতা? সিলেট আইয়া আমায়া সিলেটি বুঝে না, অইবো নি? হ্যাঁ? কিতা সাথ দিতা কও? যাই হোক, সিলেটি মাতইন। ও, সিলেটি তো মাত, কে মাতে হেরান, আমার চাচা হেরান হয়ে গেছে। চাঁপাইনবাবগঞ্জ গেছে, সিলেটের ম্যাগাজিন। ও, হ্যাঁ। সিলেটের ম্যাগাজিন। কইলাম, বুঝলা না সিলেটের কথা তো, আমি তো বাংলায় কইলাম বা সিলেটের বেটা। আমি সিলেটের বেটা কইলাম। হিন্দি লেখাপড়া করছি না রে বাবা, ইংরেজি স্কুলে গেছি না। যেমন বাংলা, বাংলা যেমন তো ইংরেজি আগে বাজে। আর সিলেটি বলে, সিলেটি বলে মাত্র খুশি না বাবা, এখন তুই চা খাবাইতে পারবা? হ্যাঁ, চা খাবাইতে পারবা। যাই হোক, আমরা অনেক মজা করতেছি এবং গরুগুলো আপনাদেরকে দেখানোর চেষ্টা করছি সিলেট থেকে, সিলেটের বাজার। সিলেটের শেষ বাজার কাজির বাজার। কাজির বাজারে প্রচুর পরিমাণ গরু রয়েছে এবং শেষ সময় আমরা দেখছি বেচা কেনা কম, কারণ পাইকার যারা আছেন ব্যাপারী, তারা দাম ছাড়ছেন না, যারা কিনরা তারাও একটু বাড়ছেন না। তো শেষ পর্যন্ত তো কিনতেই হবে কোরবানির জন্য, দাম হলে আর কমলে। আপলোড দিবা কোন সময়? আপলোড চলে, লাইভ চলে, লাইভ চলে। না, ইউটিউবে পাইমু নি, ইউটিউবে পাইমু নি। ও, কোনো আমাইলে পাইবা। সিলেটের ম্যাগাজিন দেখো, আমায় সার্চ দেবো। সাবস্ক্রাইব করছি রে ভাই। আমরা সাবস্ক্রাইব, আমরা 2 বছর তো, 2 বছর তো আপনার 2 বছর। আচ্ছা, নি, 2 বছর থেকে সাবস্ক্রাইব দিছো। সাবস্ক্রাইব আমরা। আমরা সাবস্ক্রাইব, আমরা ডেইলি, আমরা দেখো, দেখো। ভাই, সিলেটি আমরা গরু কিনছি, আমার দেখা যায়, 4 লাখ 20 দিয়ে কিনছি। ওটা, ওটা। কিতা, কিতা? 4 লাখ 20, দুইটা। ও, দুইটা কিনা হইছে। কত? ভাগ্য 4 লাখ 20। দুইটা নি? ব্যাগ এগু দেখাইও না। ডাকাইত সকাই আইব, চুর টুর আইব বাদে। টেকা লাগি। কিতা বুঝেন বাজারর অবস্থা? অবস্থা তো মোটামুটি ভালা। মানে বালা কোন দিকে? বেচাত বালা না লওয়াত বালা? লওয়াত বালা। লইলিছইন নি? জি না। আমরা বাজার একটা অবস্থা আছে। হয়। থাকে অনেক। কিতা রে, চলের নি? আচ্ছা রে, বসো না। কোন চ্যানেল? আমরা সিলেটের magazine YouTube channel. দেখছি আপনারে। বালা আছইন তো? জি, বালা। তিন সিঙ্গালাটা দেখি আইছইন নি? তিন সিঙ্গালা দেখতে লাল না নীল কই লাল দেখতে। কচুয়াটা, কচুয়াটা গতবার দেখাইছিলাম। না, পাইছি না গতবার। ওলা তুকাই তুকাইছি। এই, বিশাল, বিশাল, বিশাল। এই, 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 বিশাল। আর ইবার হুনলাম তিন সিঙ্গালা এটা সিলেট ঘুরাঘুরি করে, এটা পাই না। আপনার কথা হুনিয়া তো আইলাম এখন, বুঝছেন নি? আমার কথা হুনিয়া আইয়া পাইরা না নি? না, কচুয়াটা গতবার তুকাইছিলাম, এটা পাইছি না। হয়। ওকে, thank you. ওয়ালাইকুম আসসালাম। তিন সিঙ্গালা গরু মনে হয় ওইটা আছে, হ্যাঁ? আসুন, আমরা দেখি। তুকাইলে পাইবা, তুকাইলে পাইবা। হয়। যেটা নিয়ে আমরা দেখি। হয়। যাই হোক, ঘুমাও, কিতা করতায়, দামর না, ঘুমাও কে, আরাম করো। আরাম সারাম করে যেতে বার হইব। কিতা কও না কিতা আছে? দাম তো কমি গেছে না নি? আর কিতা করবা এখন? আল্লাহ, আল্লাহ। বিকছে নি এটা, বিকছে নি না কিতা? এটা দেখি কম্বল উম্বল মুড়া দে। দাম লামি গেছে নি? এটা বিকছে নি না কিতা? যে বড় গরু এটা বিকছে 2 লাখ কত? না, ঠিক আছে, দাম কাস্টমার কম না নি? প্রচুর গরু কিন্তু কাস্টমার কম। বাজারর দামর অবস্থা খুবই খারাপ, ব্যবসায়ী অকলর মাথায় আত। এরা ভিতরে ভিতরে কান্দিরা, কেউরে কইতা পারা না, সইতা পারা না। এরা গরু উরু বেচিয়া সকালে বাড়িত গিয়া লুকাইয়া কান্দিবা কত সময় কলা গাছর তলে বইয়া। ওলা অবস্থা এরার। ওই পানির দামে বিকের রে বাজারো। ইয়া, ও তো বিশাল একটা মারিয়া বিনাশ করে দিল। ও আচ্ছা, বুঝা যায়, ওইটা আল ভাই এরা। হ্যাঁ? 30? 1.5 লাখ টাকা দুইটা, 1 লাখ 2 হাজার। লসে বেচলা এখানে। তো বহুত লসে পড়ে গেছিল। ও, শেড নিয়ে কয়লাটা? হয়, হয়। এই, এই, ইলা, এই, মানুষ মারইন না, গরু মারইন বেটা, ইতায়। আবে। হ্যাঁ? এই। এই। ও তো গরু আর গরু রে ভাই, আয়। গরু খালিও না, কমের না গরু, খালি বাড়ের। হ্যাঁ, আইজ 3 তারিখ বিকের গরু, গরু কিন্তু কমের না। হ্যাঁ। ওই, ওই, 11 কেজি 20টা, 25টা, 40টা, 60টা। ওই। ও কইলা বেটা পাইকার, বুঝা গেল বেটা মালিক, আর আপনে লগে আছইন। ও উস্তাদ, অখন কইরা 200 টেকা দেইন। জো কিতা, ও ভাইসাব, তিন শিঙালা গরু কিতা আপনার গেছে আছিল নি? তিনটা শিঙালা গরু। কই? কত অয়? বাহ, বেটা, এক বাম্পার দিছে রে বা। আমি বুঝছি, ই গরুটা বিকবো দামে। তিন শিঙালা গরু। ইটা তো আনকমন গরু। বিকছে নি গরু? বাজারর অবস্থা কিতা? মানে ডাউন অই গেছে। ইটা তো গরু কিতা করতায়? ও, তে তো আর টেনশন নাই। তে 1 টেকা কমে বেচবায় না। প্রত্যেক গরু যদি 2 লাখ লাভ অয় তে বেচবায়। গরু কত বড় বড় গরু। দেখো, দেখো যাই হুতিছে, জাগা একটা লইয়া হুতি রইছে। হ্যাঁ? কটা বেচিছো অকলতায়? 13টা বেচিছি। সবতায় নি? 13টা, ইটা বড় নি? আর রইছে কটা? ফার্ম থাকলে তো সমস্যা না। আর সমস্যা, ফার্ম নি হারাই দিবা। কোনানো ফার্ম? ও, শিলামর ফার্ম না নি, রুস্তমপুর। যাই হোক, প্রিয় দর্শক, আমরা সিলেটের ম্যাগাজিন টিভি থেকে আপনাদেরকে বাজারের অবস্থা জানালাম। বাজারের অবস্থা ভালো না, ডাউন হয়ে গেছে। তবে যাদের ফার্মের গরু বা ফার্ম আছে, তারা কিন্তু বিক্রি করবেন না। আর যারা ফার্ম নেই, যারা নতুন ব্যবসায়ী, হ্যাঁ, এই যে সিজন ব্যবসায়ী, এরার কিন্তু বাঁশ। লগে মুলা, কিন্তু সিলেটের magazine YouTube channel. বাঁশ হামাই গেছে, ফাইনাল শট চলের। ফজরর আগ পর্যন্ত ফাইনাল গোল কটা অয় বুঝা যাইবো। ওইরা, এখন তো ফাইনাল খেলা চলের না নি? ফজরর আগ পর্যন্ত ফাইনাল খেলা চলবো। এখন মাঠো আছে বিক্রেতা এবং ক্রেতা, এখন কারা জিতবো বুঝইন। জিতবো কারা, খেলা তো দেখরা। বেপারি আরি যিবো নি? ইয়া। গরুর বাজার শেষ ভাই। বুঝছেন নি? কেনে, এই বেপারি মরি গাড়ি লইয়া এখন তাই রেডি অইছে, বাড়ি যাইতা কি? বাড়ি যাই পাইতা নায় তো, ফজরর আগ পর্যন্ত টিকিট পাইতা নায়। এখন খাইছইন না? ও আজকুর দিন, কালকুর দিন যদি যাইন তে যাইতা কি, আনাইলে তো আটকি গেছইন সিলেট। কটা আটকিছে গরু? গরু তো আস্তা বাজার আটকি গেছে। না, ভাইসাবর কটা? এতে তো আরামে মুয়া ভালা রে ভাই। শেষ, তাইলে আরামে ব্যবহার করেন। হয়, হয়। তিন শিঙালা ইটা কোন সাইডে? তিনটা শিঙালা গরু। কুনানো আছিল ইটা? কুনানো আছিল নি? ও, শিং বুলে তিনটা? তিনটা বুলে শিং? সেটা আইয়া পাইলাম না। না, হনো রইলো না কিতা হনো? গরুরে তাবাইয়া বিনাশ করি ফালাই দেইন। দেখো চাই, ইটা জানোর মাঝে মাররা রে বো। না পারে কইতো, না পারে সইতো, খালি তাবাইন গরুরে। হ্যাঁ? গরু লইছইন নি? কত লইছইন এটা? লইতা। এখন লাভ করছো নি লওয়াত, বুঝইন? বিশাল নি? ইগু রাস্তা দেখাও তো কেমেদি। তো এখন কিতা গরু সস্তা নি, বুঝইন? মরি যিতো এরা। ব্যবসায়ীরা মরি যিতো। আরো লামতো, সস্তা লইয়া আরো লামতো। ও, না, যতটুকু আছে। হ্যাঁ। 60-র উপরে আছে, 65 আছে। এই গরু আছে। আইলো ভাই, আইলো, আইলো, আইলো। কত? আজকে 56,000 টাকা দিয়ে আমরা লইছি। 56, মানে 4,000 লামছে। গতকালকের বাজারে আমরা দেখছি এটা 65 আছে। এ বেটা, নি কিতাবে যে সবাই হারাই তো দেখি তোমরা। এগু দিয়ে গুড্ডির লাগান যে সবাই হারাই তো, বুঝলাম না কোনটা। তো যাই হোক, গরুর দাম লামছে, এটা আপনারা, ও, বিশাল কইও তো করবো। যাই হোক, thank you. আমরা হলে সিলেটের magazine YouTube channel. হ্যাঁ। ও, তিন ইঙ্গালা ওটা নি? জি। তিন ইঙ্গালা এটা কোনানো? তিন ইঙ্গালা, দুই ইং। দুই ইং নি? হ্যাঁ। যাই হোক, তিন সিঙ্গালা গরু আমরা পাচ্ছি না, অনেক খুঁজছি। তো জানি না আসলে পাবো কিনা। এই হলো তিন সিঙ্গালা, তিন সিঙ্গালা। হ্যাঁ। আমরা লইছি একটা রকম। কিতা দেখা না দেখি? দেখা, দেখা, দেখা। দেখা। না, না। কিতা রে বা, পানি পড়া মারিয়া কিতা করতা ইয়ার? মাঠো তো হারি গেছো, তে পানি পড়া মারিয়া তো লাভ নাই। হাড় শক্ত আছে তো? আচ্ছা, আচ্ছা, তে ঠিক আছে। যাই হোক। হ্যাঁ? খেলাত লাগলে একজন হারবা, একজন জিতবে, এগু তো। ও, ঠিক আছে, ফজরর আগ পর্যন্ত দেখি কে কারে গোল দিতে পারে। না, ইবা গোল তুলছে। সবাই তুলছে নি? ইবা 10, 20, 30, এবারে কমাইয়া আছে। কমাইয়া আছে বেচারা। মাত্তায়? পাতলা, তুমি মাতি তো পাতলা, আমি তো। ও, মাতমু নে, এবার যাইতে নে, দুইতে। হ্যাঁ? এরা তো স্বাধীন ভালো, বহুত উৎসাহ। শোনা না? ও গলিত না, ও গলিত। ও, ভাই। হ্যাঁ। এটা কত হইছে রো ভাই সাহেব? কত? কত হইছে? 1 লাখ 10 নি? খুব সুন্দর গরু রে বা। 1.5 লাখর গরু আছে, হ্যাঁ? অনেক বড় গরু, হ্যাঁ? ও যে তিন সিঙ্গালা গরু, এটা কোন সাইডে? ভাই সাহেব, এটা না, না, তিন সিঙ্গালা গরু। দেখছেন না? সবে নতুন বাজারো উঠছে বলে। এটা কার, আপনার নি? দামও হইছে নি? লইছেন নি? কত হয়? 65 হাজারে। ভালা অইছে। ঠকা খাইছো নি? বুঝিয়ার না তো আমি। লাভ অইছে না ঠকা অইছে, দেবো তো আপনি। আমরা আর অখন কইবার, এখান কালকে কইমু নে। হ্যাঁ? ও, লাভ অইছে, লাভ অইছে। ও। ইগু অত লম্বা কেনে? বহুত গরু আছে ভাইসাব অকল বাজারো। আনামত রইছে বুলে গরু। গরু চলের না নি? ইয়া, কত গরু রে ভাই, দুঃখ লাগে। অয়। বড় গরু দেখাইয়া কিতা পারতাম, গরু বিকের না। তোমার বেলা বাগনা অইছে লগে, আমারও বাগনা। কটা নি বড় গরু? এই, সাব্বাস। থাবাইও না বেটা, দুক্কা পাইবো, দুক্কা পাইবো না নি? আপনার তো জানা আছে। ইগু কত? ইটা কার, আপনার নি রে? হ্যাঁ? কিতা করতে তারা? গরু কিন্তু কষ্ট দিয়া লাভ নাই। ইগু কার ওটা? ইয়া, ইটা যে ওটা মোটা বা। কার গরু ইটা? যে মোটা গরু রে বসু না, কিতা করবায়? ইগু ইবার আটকি গেছে, সামনে বছর আরো অতখান অইযিবো। হ্যাঁ, ইটা সামনে বছর আরো অতখান অইযিবো, যদি বেচো না। ওই, ওই, ইটা তো ফালাই ফালাইয়া বুলে বাড়ি যায়। ইটার দাম কত ইটা? 5 লাখ, 5 লাখ। 5 লাখে বেচা লাগবো নি? 5 লাখ তো পয়লা দিন থাকি কইরা, এখন কমাইয়া কও জরা। ইগু সামনে বছর 12 লাখ বেচতাম। 12 লাখর ভিতরে কত টেকা খরচ করবা দে? 12 লাখ যে বেচতা, খরচ করবা কত? বছর 1 লাখ খাইলিবো নি? 1 লাখ খাইলিবো। 1 লাখ খাইবো, 12 লাখ। ইবার দাম অইছে কত পর্যন্ত? কইলাও রে ভাই। 3.5 লাখ দাম অইছে, এখন 2 লাখ দাম। আজকে দাম লামি গেছে নি? ইয়া। আর আশা মিয়া ওলা সুইং করে। কত টেকায়? কত টেকা ইটা জিজ্ঞেস না, ও ফার্মা থাকি ওটা আনছে, ও সাধারণ। ও, এতে তো বহুত কষ্টত আছো, না নি? অত বড় বড় গরু, ইটা রাখা অত সমস্যা। ওটার তলে জমিন এখতিয়ার করি যা। হয়। জমিন বেচছো না, জমিন এখন বন্ধক দিলাই। কিতা করবা, এতে তো না বেচলে নিজর ফার্ম আছে নি? ফার্ম আছে। তে ইটা লইয়া আইলে। ফার্ম না থাকলে তো ইটা রাখাও সমস্যা। ভাই, অনেক ভালো লাগছে, thank you Rahul ভাই। হেরান অই গেছইন মনে হয় আপনারা না কিতা? বাজার দেখছইন নি? কিতা অবস্থা বাজারর? দাম কম আছে। হ্যাঁ। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে ঐতিহ্যবাহী কাজির বাজারের শেষ রাতের বা শেষ বাজারের অবস্থা এবং পরিস্থিতি তুলে দিলাম। আশা করি যারা আছেন আপনারা আমাদের, হ্যাঁ, ভালো আছেন? ভালো আছেন নি? গরু বেচিলছইন নি? রইছে কটা? নাই, নাই। শেষ নি? ও দুইটা রইছে নি? এখন তো লামি গেছে বুলে বাজার। না, ইটা লামাইলে গরু আছে, যাইতো হবে আস্তা রাইত, 12টা বাজে। ফজর পর্যন্ত আপনার লামাই দিব। বুঝছি, বুঝছি। এই দুইটা কত দাম হয়? জোড়া দাম অইছে না একটা একটা? 260 দাম। 2 লাখ 60। সে তো আরো উঠতে অইবো না নি? হয়, উঠতে অইবো, হ্যাঁ। হয়। না, জান বাঁচতো না এখন। যাই হোক, অনেক গরু বিক্রি হয়েছে। আমারে তুলিও ভালা করে। তোমার বেটা বুলে ভালা ইলা তুলতাম। লঙ্গি খুলো। না বা, তুমি বড় মানুষ, না, না পারে না। খুশি তো তুমি? ভাত খাইছো নি? তুমি যাইবার সময় আমার এই পান একটার পয়সা নিও। ধন্যবাদ। ঠিক আছে, পান খাইয়া গুয়ামুড়ি আশি দিয়া দি বাড়ি যাইবায়। আর আমি না গরু এটা খাইয়া শিং মাছ কি খাইয়া আইছো? শিং মাছ খাইলা এখানে আমি, এটা তো সাপর বংশধর। এগু গা মারলে বিষ অয় না নি? সাপরও দেখো না, গা মারলে বিষ অয়। চাইও আর জীবনে খাইও না, শরীরো বেদনা অইবো। শিং মাছ, মাগুর মাছ, ইতা অইলো সাপর বংশধর। ঠিক আছে না নি? ভুলে ওইটা খাইও না। যেটা মাছে গা মারলে বেদনা অয়, ইটা মাছ অইলো কি সাপর বংশধর। অউ যে দুরা সাপর ওটা খাইয়া, ইগুন ওটা অইছে। বুঝছো? তো শরীর ভালা আছে তো? না, হাত কান্দা মিলাইবার। তুমি ইবার ভালা আছো, ভালা থাকো, হ্যাঁ? বাজারর অবস্থা কিতা কও চাই? বাজারর অবস্থা মানে দাম উঠা লামা করে। এখন অস্তা নি গরু? গরু কিতা ডাকাও নি তুমি? কোন বাড়ি? ও, শিলাম। আচ্ছা, রবো শোনাতে ভালা আছো? ভালা থাকো। ও, বাড়িত গিয়া কইও ভাবিরে বুলে ভাইয়ে দেখাইছইন আমারে। ঠিক আছে? হয়। গরু কিনেন না এখন, যত মানুষ বাজার অস্তাও নিয়া আইছে, আইয়া খালি পাতলামি দাম। না, হচ্ছে না। যাই হোক। কত লইছে রে বড় ভাই? 1.15 নি? ঠিক আছে। ভাই তো সাহস আছে, লইয়া এরাই গুন্ডা লাগান। হয়। স্বাধীন বাংলা। ইটার নাম বুলে স্বাধীন বাংলা। বাজারো তুকাইতে তুকাইতে পাইরাম না ইটারে, খালি তাই নাম শুনিয়ার। ভাই সাহেব নি মালিক? এরে, ও ধাক্কা ধাক্কি কররা, টেকা গনবার সময় ঠিকউ মালিকে আমার টাইন দেও, আমার টাইন দেও। আর এখন দেখো মাগনা বানাইতে গিয়া এইন হেইন দের, হেইন হেইন দের। আর টেকার ঠেলা যে সময় আইবো, ওই সময় আর এইন হেইন দের কইতা দিলা হইন গেছে। স্বাধীন বাংলা। স্বাধীন বাংলা। হিং তিনটা? না, না, ইটার নাই, তিনটা হিঙ্গালা আর ওটা আছে অনো। হয়। তিন সিঙ্গালাটা দেখিয়া যাইও। দাম কত ভাই সাহেব? এগুর দাম একদম 4 লাখ। অইবো নি? আচ্ছা ভাই, দেখা যাক। দাম কইয়া দেউক্কা, দাম। কইছি, ঠিক আছে নি? তে তো আমার আইডিয়া ঠিক আছে দেবো। এগুলো ওই স্বাধীন বাংলা মাঠো যে সময় বাইর করতো, খাফাইলি তো আস্তা মাঠ উঠ। বৈশাল জেলা দে, ওলা মাটি লড়তো। ঠিক আছে না, না মিছা কইছি? ঠিক আছে, ঠিক আছে। আমি মিছা মাতি না, যা কই হাছা কই। হয়, এখন কু দাম ইটার কমি গেছে, ইটা মাঠো যদি মাইর করিয়া বেচতা, তে 7 লাখে বেচতা আল্লাহ জানে। ঠিক আছে না, মারির বসলে দাম বেশি। এখন মাংস খাইতা তো, এখন দাম কমি গেছে, 2.5 লাখ দাম অইছে নি। হকলটাও দেখি আমি জানি, আমার কাছে কিছু আছে। ঠিক আছে, যাই হোক, খুব সুন্দর গরু, তবে গরুটা বিকবো কিনা জানতাম না রে বো। না, না, হিগুরে আনলে তো সমস্যা, তিন শিঙালা গরু পাইবা কই? হ্যাঁ। কিতার লাগি? দেখিয়া গেছে। হ্যাঁ। তো ইটা কিতা জনি? গরুর নি না কিতা? লওয়া নি? বুঝছি, গাইর ঘরর বাচ্চা নায়। কেনে? না, না, অত বড় বাচ্চা তো না, বাচ্চা তো হুরু দিব। হুরু বাচ্চা দিলে বাচ্চা বড় অইবো আস্তে আস্তে। ও, তুমি কত বেচছো ইটা? ও, বেটারে কইরাম। 2 লাখ 40। 42,000 বেচছো। যে বড় গরু বেচছো রে বো। এরে, পারমিশন লইছো নি বাড়িত? বাড়িত পারমিশন লইছো? তে ফোন দি জি কও, বুলে ভুল একটা করিলিছি, আর এত বিপদো পড়বায়। বেটিরে কইরা কাবিনর ওখান রেজিস্ট্রি করে দিত। এ ছাড়া তো উপায় নাই, তাইন ঢাকা বাদ উড়িতে অইবা। হয়। চাচা কিতা নিতায় কিনি? ছাড়িয়া দিলে চাচা বুলে ভালা দেখছো। যাই হোক, তো বাজার লামি গেছে, এইটার উপরেদি কল্লা তুলিয়া থুইতে থুইতে রক্ত করে দিয়া ইয়র, হকল বুড়ির। ইগুরে একটু সমান করি তো বলা। কাস্টমার টাস্টমার নাই তো, ডিগি দেওয়া বইতে বইতে হেরান অই গেছে। না, বডি ঠিক আছে, বডি ইটা স্ট্রং বডি। হয়। এখানে ফার্ম আছে নি বাড়িত? ফার্ম আছে? আচ্ছা। তোমার ও বেগো টেকা নি? ইটা হরাইয়া থইও, হরাইয়া থইও, দেশর অবস্থা ভালা নায়। জুতা নি বেগো? গরু রইছে নি আর? গরু আর রইছে? বড় গরু নি? ইটা অত সস্তা বেচলা ইগিলা? তো লস অইছে না লাভ অইছে ইটা? ইটাত কত লস অইছে? সর্বনাশ, বেচলায়, বেচলায় কেনে? বেচলায় কেনে? রাখার জাগা নাই নি? এমনে লস অইছে নি? 7 লাখ যেটা দাম অইছে, মানে 5 লাখে বেচা। কেমন লস অইছে? 7 লাখ, 7.5 লাখ দিন দাম হয়, বাকি আমরা বেশি না, লওয়া কত? আমরা 9 মাস আগে আমরা বেচলাম 3.5 লাখ। দুইওটায় নি? তো 9 মাস খাওয়াইলায়, ওইলায়। এ তো বহুত লসো পড়ি গেছে, হ্যাঁ? না, গরু যেটা বেচছইন 2 লাখ 40, এগু বহুত বড় গরু, এগু তো আরো মিনিমাম 3 লাখর গরু, একবারে কম অইলেও 3 লাখর গরু। ও বাজারো আনার পরেও 3 লাখ 20 দাম অইছে। না, ঠিক আছে, এগু আমরাও দেখিয়া কইরাম, 3 লাখর গরু আছে এগুন। তো কিতা করবায়, সবর করিলাও, আল্লায় দিবা নে একদিন, আল্লার উপরে ভরসা করো। হয়। ফটো কিতা ইনো টেকা দি তুলা অয়নি? টেকা দি তুলা অয়নি না এমনে? ভাই, আপনি কত বিল ধরি চক্কর দিলা, তিন হালা হিঙ্গর লাগি? পাইছি না রে ভাই, আমি আইজ খুব বেইজ্জত অইছি। আমার দর্শক যারা আছইন, যারা আমার ভিউয়ার্স আছইন, তারা তো আজকে আমারে বেইমান কইবো। কেনে? কারণ তারারে আমি আশ্বাস দিছিলাম আজকে যে তিন হালা গরু দেখাইমু। জি। তিন হালা হিঙ্গর গরু যে লইয়া গেছে, ই বিচারার আছে আমি আসলে আগে কইছো উঠি, আমি তো ফলো করছি, খে রে। খে রে, চিন্তা না। না, হগুনু বেড়া। হয়, হয়। তিন হালা গরু কিতা? না, তিন হালা হিঙ্গর গরু যে লইয়া গেছে না, ইনো চাইর হিং আছে। ও বাজার থাকি ইগু গায়েব অই গেছে, বুঝছো নি? আসলে এটা একবারে বোকাস। না, ইগু আছিল সিলেট। জি না। ই 5-6 দিন তো কি মাইনষে খালি কর তিন হালা গরু উঠছে। ইগু সিলেট আছিল, কিন্তু অত আমরা পাইছি না, না কিতা ভাইসাব? ওই তো পারে নাই তিন হিং। তিন হিঙ্গালা গরু আমিও জীবনে দেখছি না। ভাবছিলাম দেখিলাম। অত হুনছি বাজারো আইয়া। ও, গতবার হুনলাম কুচ্চা গরু উঠছে, হইয়া তুকাইতে তুকাইতে পাইছি না। আর ইবার তিন তিন হিঙ্গালাও পাইলাম না। যাই হোক, কিতা খবর? দেখাত আইছইন না লওয়াত? লওয়াত ভাই। লইলছো নি? এক দুইটা লইলাম অন থাকি। হয়। কিতা বাজারর অবস্থা কিতা কইলাও? ছড়া বুলে। হকলে কইন বাজার হুতাইল কইন হকলে, বেটাইন কইন ছড়া। ভাই, ভাই, ও দৌকা, এমন ছড়া, বাজার হুতাইল কিতা, আমারে হুতাইলিছে দামে। বুঝছইন নি ভাই? ও দেখো, ব্যবসায়ী হকলে হুতিয়া করি দিরা। হয়, হয়। ব্যবসায়ী না, ভাই, ভাই। এরা নয়া গরুর ব্যবসায়ী তো। ও, গরু হুতনো। ও, ব্যবসায়ী ভাইর গরুও হুতনো, ও দেখো। ও দেখো। ও দেখো, গরুও হুতনো। ডিজিটাল 21 গরু, বুঝছো নি? এর লাগি ঘুমাইয়া ঘুমাইয়া দাম দর চলে। সিলেটের magazine YouTube channel. Magazine YouTube channel. ইউটিউবো লাইভ চলতেছে। হ্যাঁ। যাই হোক, তিন সিঙ্গালা গরু দেখছো নি? কোনটা? ও হুনো। বাজারো কেনে আইছো রে ভাই, আমি বুঝি না। তিন সিঙ্গালা না, আমি ফার্স্ট শুনলাম। আতঙ্ক যেটা, এটা কই? না, না, তিন সিঙ্গালা গরু আছে বাজারো। কেমনে দি বারাইছে রে বাবা ভাই, হিং একটা। ও সাইডে হুনছি আছে। না ভাই, হুনছইন নি? আমি যাইমু তো কখন। ইয়া আল্লাহ, তাই দেখি, ভিউ আর আইও সব আইও। আমি আস্তে যাইতাম। তিন সিং আছে রে ও। বাজারে আমি তিন সিং করে দেখা এটা আছে। আমরা যারা যারা আইছেন না, লাইভো আইউক্কা। আমরা সিলেট ডিস্ট্রিক্টও আছে। আছে, রেকর্ড হইছিল। আছে। শুনছি ঘুষ দুইটা আছে। ঘুষ দুইটা উইন আছে লগে। লালা, সাড়ে পাঁচ। কোনো নেই, তিন সিঙ্গালা গরু কুনানো? তিনটা সিঙ্গালা। ও ভিউয়ার্স, আইও, আইও। তিন সিঙ্গালা আছে নি? কোনো ও সাইডে নি না কোন সাইডে? তিন সিঙ্গালা। গুজে বাইল খাইলিছে, এটা দেখা আছে। ইতা বাদ দেও রে বা, তিন সিঙ্গালা যেটা তুকাইরাম ওটা উবালা। গুজে বাইল খাইলিছে ইতা। ভাই, তো আমরা দেখছি না। ও, মাটো নি? ফুনছইন নি, ফুনছইন? হ্যাঁ, বিক্রি হয়ে গেছে। বয়স কিতা হইছে? বয়স তো এটা তো উঠে বাজারে সব। হরিং একটা ওদিন আইছিল, আমরা তো কত মরি গেছিল। বুঝছি। তো যাই হোক, প্রিয় দর্শক, আমরা আসলে আপনাদেরকে দেখানোর চেষ্টা করেছি ঐতিহ্যবাহী কাজীর বাজার। আপনারা এক নজরে কাজীর বাজার দেখেছেন। আমরা চেষ্টা করেছি আসলে বাজারের অবস্থা এবং পরিস্থিতি কি, সে বিষয়ে তুলে ধরার জন্য চেষ্টা করলাম। তো সবাই ভালো থাকুন, ভালো রাখুন, সেই প্রত্যাশা রাখছি। সিলেটের magazine YouTube channel থেকে কাজীর বাজারে আজকে এই মুহূর্ত পর্যন্ত গরু সস্তা। আমরা পরবর্তীতে বড় গরু যে সাইড দিয়ে আছে, সেই সাইডে আমরা আরেকটি লাইভ দেবো, আপনারা সাথে আসবেন। সেই সাইডের অবস্থা এবং পরিস্থিতি আপনারা জানার জন্য আপনারা আমাদের সাথে থাকবেন। আপনারা অনেকেই কমেন্ট করেছেন, ঈদ মোবারক রইস আলী ভাই, দারহান, thanks, Rahman Rommel, thank you. পিচ্ছিদের দুষ্টুমি, হ্যাঁ অবশ্যই। রহমান রুমেল, অয় হাছা, আমি দেখি। রাজাব আলী ভাই, সাগর ভাই, আমি দেখছি তিন সিঙ্গালা গরু ওই চান্দিঘাটের পুলের নিচে। Thank you ভাই, দেখার লাগি। যাই হোক, তিন সিঙ্গালা গরু আমরা পাইছি না। তিন সিঙ্গালা গরু আছে নি বাজারে? হ্যাঁ, দেখছো নি বা আচ্ছা? তিন সিঙ্গালা গরু বাজারো নাই, এটা একটা কৌতুক করছেন তাই, আপনি আতঙ্কিত থাকতা। হ্যাঁ। হ্যাঁ। মানে ঢং করছে কেউ মনে হয়। এই তো, এই তো, এই তো। যাই হোক, তিন সিঙ্গালা গরু বাজারো নাই, ওটাও বাস্তবতা। আমরা চেষ্টা করছিলাম দেখাইতাম, কিন্তু পারলাম না, দুঃখিত, মনে কষ্ট নিবা না। আমরা পরবর্তী লাইভ আবার দিমু আপনারারে। ও বাজারর আর একটা সাইড আছে, গরু, বড় গরুগুলা, ও সাইডের অবস্থা এবং পরিস্থিতি দেখানোর চেষ্টা করি তুলাই আনি। তো ধন্যবাদ, সব ভালা থাকবা। সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলটা সাবস্ক্রাইব করবা। আর আমি আমির হোসেন সাগর, অত সময় আপনারার লগে আছলাম। অনেক মজা করছি, ভুল ভ্রান্তি হইতে পারে, ভুল ভ্রান্তি হইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আপনারা আউকা, আবার লাইভো আউকা, যদি দেখতা চাইন আবার লাইভো আউকা, আমরা 5 মিনিট পরে আবার লাইভ দিরাম অবশ্যই।